ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? సో ఇవాళైతే ఒక మంచి డైట్ రెసిపీతో అయితే మీ ముందుకు వచ్చాను. సో నేను ఈ గ్లాస్తో అయితే ఒక గ్లాస్ మినపప్పు అయితే నానబెట్టుకున్నానండి. సో మినపగుళ్ళు ఉంటాయి కదా, అవి అయితే నానబెట్టుకొని ఉంచుకున్నాను. నేను ఎర్లీ మార్నింగ్ నానబెట్టేశాను. సో మనకైతే ఇప్పుడు ఇది నేను సామాన్లు తీసుకున్నాను అనమాట. దీనికి ఏంటంటే మనకి రవ్వ కింద ఆడుకోవాలి. నేను ముందు కొర్రలు రవ్వ కింద మిక్సీ పట్టేశాను. కొర్రలు మిక్సీ పట్టేసిన తర్వాత అప్పుడు ఐడియా వచ్చిందనమాట, మీతో పాటు షేర్ చేసుకుందామని చెప్పేసి. సో ఇక్కడ వచ్చేసి నేను కొర్రలు అయితే చూసినారు కదా, ఈ విధంగా రవ్వ పట్టుకోవాలి. ఫైన్ పేస్ట్ చేసేయకూడదు. మనం ఒక గ్లాసు మినపప్పు వేసాం కదా, అలాగే మనకు ఒక గ్లాసు మిల్లెట్స్ వచ్చేలా చూసుకోండి. నేను ఇందులో అయితే కొర్రలు, సామలు అండ్ రెడ్ రైస్ ఈ మూడు ఈక్వల్గా వచ్చేలాగా నేను చూసుకున్నాను అనమాట. ఒక గ్లాస్ నిండుగా గ్లాస్ అయ్యేలా చూసుకున్నా. సో ఇప్పుడైతే మనం సామలు కూడా మిక్సీ పట్టేసుకున్నామండి. చూస్తున్నారు కదా, ఫైన్ పౌడర్ చేసేయకూడదు. సో రవ్వ కింద ఉంచుకోవాలి మనం. రవ్వ కింద అయితేనే ఇడ్లీ బాగుంటుంది. సో ఇప్పుడు సామలు, తర్వాత కొర్రలు, దీని తర్వాత అయితే మనం రెడ్ రైస్ ఉంటుంది కదండి, అదైతే చాలా బెనిఫిట్ అండి. షుగర్ పేషెంట్స్కి మెయిన్ చాలా బెనిఫిట్ రెడ్ రైస్. వెయిట్ లాస్ కూడా చాలా మంచిదండి. నేను నా ఛానల్లో షార్ట్స్ కూడా పెట్టాను, రెడ్ రైస్ బెనిఫిట్స్ ఏంటని చెప్పేసి ఒకసారి వెళ్ళి చెక్ చేయండి. తర్వాత చూస్తున్నారు కదా ఫ్రెండ్స్, ఇదైతే మనం రవ్వలాగా ఆడేసుకున్న తర్వాత మొత్తం క్వాంటిటీ అంతా ఒక గ్లాస్ వచ్చేయాలన్నమాట. నేను ఏం చేశానంటే హాఫ్ కప్ ఉంటుంది, 1 కప్పులో హాఫ్ కప్ కొరలు, హాఫ్ కప్పు సామలు, హాఫ్ కప్పు రెడ్ రైస్ కొద్దిగా ఎక్కువ తీసుకున్నా. సో దాట్ ఇక్కడ చూసినారు కదా ఫ్రెండ్స్, ఫుల్ గ్లాస్ వచ్చింది. ఈ ఫుల్ గ్లాస్కి నేను ఏం చేస్తానంటే ఒక గ్లాసు మిల్లెట్స్ రవ్వ అండ్ ఒక గ్లాసు ఇడ్లీ రవ్వ. ఓన్లీ మనం మిల్లెట్స్ రవ్వ వేస్తే మనకి ఇడ్లీ రవ్వ వేయకుండా గట్టిగా వచ్చేస్తాయి. సో నేనైతే ఒక గ్లాస్ రవ్వ అయితే, గ్లాస్ కంటే తక్కువే రవ్వ అయితే యాడ్ చేశాను నేను. సో ఇప్పుడు దీన్ని బాగా మిక్స్ చేసేసుకున్న తర్వాత ఈ మిల్లెట్స్ రవ్వ ఉంది కదా, మన రవ్వ కింద ఆడుకోవాలండి. సో తర్వాత ఇది మనం మ్యాక్సిమం ఒక 1.5 అవర్ అయినా నానాలి మనకి. ఈలోపు మనం రుబ్బు వేసుకుంటాం కదా గ్రైండర్లోని, ఈలోపు 1.5 అవర్ ముందే మనం నానబెట్టేసుకుంటే బాగా నానుతుంది మనకి. ఈ రెడ్ రైస్ అనేది కొద్దిగా గట్టిగా ఉంటుంది కాబట్టి బాగా నానుతాయి. సో మనం బాగా కడుక్కోవాలండి ఈ రవ్వని. ఎందుకంటే సామాన్లోని కొర్రల్లోని కొద్దిగా పైపొట్టు కొద్దిగా మట్టి కింద ఉంటుంది కదా, దీనైతే కొద్దిగా ఒక 4-5 టైమ్స్, ఇంకా వీలైతే ఇంకా ఎక్కువ టైమ్స్ బాగా కడుక్కోవాలి, బాగా క్లీన్ చేసుకోవాలన్నమాట. అయితే వచ్చేసి వెంటనే వంపేసేయకూడదు. మనం ఇడ్లీ రవ్వ ఎలా కడుగుతామో రవ్వ వచ్చేసింది కదా, అలా కాకుండా మనం కొద్దిగా వాటర్ వేసేసి క్లీన్ చేసేసుకొని ఒక 2-3 మినిట్స్ ఆగి అప్పుడు నీళ్ళు వంపేయాలన్నమాట. ఎందుకంటే అప్పుడు రవ్వ కిందకి వెళ్ళిపోతుంది, వాటర్ పైకి వచ్చేస్తుంది కదా, మీ అందరికీ తెలిసి ఉంటుంది. సో దట్ ఇప్పుడు వచ్చేసి నేను రవ్వ అయితే క్లీన్ చేసేసుకుంటున్నానండి. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇప్పుడైతే నేను మినపప్పు అయితే రుబ్బి వేసేసుకున్న తర్వాత కొంత హాఫ్ ఏమో నార్మల్ దోశలకి, హాఫ్ ఏమో ఈ మిల్లెట్ ఇడ్లీకి అన్నట్టుగా నేను నానబెట్టుకున్నానండి. సో ఇప్పుడైతే ఈ మిల్లెట్ రవ్వ ఉంది కదా, మిక్స్డ్ మిల్లెట్ రవ్వ, అదైతే ఇందులో వేస్తున్నాను. చూస్తున్నారు కదా ఎంత బాగా వచ్చిందో. ఇదైతే బాగా వస్తుందండి. ఇప్పుడైతే నేను ఒక గ్లాస్ కంటే తక్కువ ఇడ్లీ రవ్వ అయితే మిక్స్ చేసేస్తున్నాను సేమ్ బ్యాటర్లోని. మనకైతే మనం ఓన్లీ అది వేసుకుంటాం, ఓన్లీ మిల్లెట్స్ తోటి ఇడ్లీ వేసుకుంటే కొద్దిగా గట్టిగా వస్తాయి. సో నేను కొద్దిగా అయితే ఇడ్లీ రవ్వ అనేది యాడ్ చేస్తున్నాను. చూస్తున్నారు కదా ఫ్రెండ్స్ ఇక్కడ వచ్చేసి. సో దీని అయితే నైట్ అంతా సోక్ చేసుకుంటాను అనమాట. అది ఫర్మెంట్ అయిన తర్వాత మనం మార్నింగ్ అయితే ఇడ్లీ పెట్టేసుకోవచ్చు. ఇప్పుడైతే నేను ఇడ్లీ పెడుతున్నానండి. మనకి ఆయిల్ అయినా గ్రీస్ చేసుకోవచ్చు, లేకపోతే ఈ ప్లేట్స్ ఉంటాయి కదా, వాటర్తో కొద్దిగా కడిగేసిన తర్వాత మనం వేసేసుకుంటే మనకి ఈజీగా వచ్చేస్తాయి ఇడ్లీ అన్నది. సో చూస్తున్నారు కదా ఫ్రెండ్స్, చాలా బాగుంది. తర్వాత వచ్చేసి మనకి బేగా ఆకలేదనమాట దీనివల్ల. సో మనకి కొర్రల్లో ఉన్న ప్రోటీన్స్ కానీ, విటమిన్స్ కానీ, తర్వాత మెయిన్ రెడ్ రైస్ కానీ, తర్వాత సామలు కానీ చాలా మంచి బెనిఫిట్స్ ఉన్నాయి కదండి అవి మనకైతే మంచిగా హెల్తీగా అనిపిస్తుంది. తర్వాత టమ్మీ ఫిల్ అన్నట్టు అనిపిస్తుంది. ఇదైతే ఒక 10 మినిట్స్ అయిన తర్వాత మనకి ఇడ్లీ అయితే రెడీ అయిపోతుందండి. ఇప్పుడు చూస్తున్నారు కదా ఇడ్లీ ఎంత సాఫ్ట్గా ఉందో, టేస్ట్ కూడా బాగుందండి. మీరు కూడా ఒకసారి ట్రై చేసి ఎలాగొచ్చిందనేది నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. కొత్త వాళ్ళు అయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దు. నేను ఇక్కడైతే టమాటో చట్నీతో ఎంజాయ్ చేస్తున్నాను అనమాట. నా నైట్
డిన్నర్ అనమాట. నేను అరౌండ్ 6 o'clock కల్లా నా డిన్నర్ ఫినిష్ చేసేస్తాను. సో ఇక్కడ మా బాబుకు కూడా బాగా నచ్చిందంట. సో నేను దీనివల్ల అయితే నేను డైట్ చేయడం వల్ల అయితే నేను నార్మల్గా అయితే 86 ఉండేదాన్ని. 86 నుంచి నేను ఇప్పుడు ఎంత ఉన్నానంటే ఆశ్చర్యపోతారు మీరే, 76కి వచ్చాను. నేను ఈ వీడియో పోస్ట్ చేసేసరికి ఇంకా వెయిట్ తగ్గినండి. అక్కడ 77 వేసినట్టున్నాను మేబీ. సో ఇప్పుడైతే 76 or 75కి వచ్చాను అనమాట. సో ఇంటర్మీడియట్ ఫాస్టింగ్ అండ్ కొన్ని మంచి మంచి అలవాట్లు చేసుకోవాలి. మనం వెయిట్ లాస్ అవ్వాలనుకుంటే మనం ఖచ్చితంగా మనం వెయిట్ లాస్ అవుతామండి. ఎందుకు తగ్గం చెప్పండి. ఇక్కడైతే నా వెయిట్ లాస్వి చూపిస్తున్నాను చూడండి. స్టార్టింగ్లో 84 ఉండేదాన్ని. ఆ తర్వాత అయితే చూస్తున్నారు కదా మీరే, 77కి అయితే వచ్చినప్పుడు నేను వీడియో తీస్తున్నప్పుడు అయితే. ఈ వీడియోని మీరు షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. మరొక మంచి డైట్ వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. ఓకేనా? అందరికీ బాయ్, టాటా, టేక్ కేర్.